안녕하세요. 경북 안동 삼신당 공부살입니다. 선생님, 오늘은 이분의 하반기에 운세를 궁금해서 가져와 봤는데 한번 봐주세요. 이 사람은 올해 삼재라 그래도 운이 그렇게 나쁜 운은 아니야. 그리고 이 사람이 올해는 자기가 있잖아. 좋은 자리에도 가라 그랬고 자리 이동수도 있고 변동수도 있고 그 자기가 이렇게 갈망하던 자리에 갔다. 높은 자리라 그래. 오, 맞아요. 운이 나쁘지는 않아. 그래도 이 사람은 조금 빌고 살았는지 좀 이렇게 조상이 있잖아. 좀 도는 것도 있고 또 그 반면에 주위에 좀 이렇게 한이 지는 사람들이 많아. 원혼들 있잖아. 왜 죽은 망자들 네. 그런 망자들 있잖아. 이렇게 이빨 물고 있는 그런 또 형상도 좀 보이고 뭔가 모르게 좀 이렇게 좀 뭐 이렇게 뭘 잘못했는지 죽은 사람들이 많이 있잖아. 좀 이렇게 좀 이빨을 물고 있다. 그리고 자리는 높은 자리에 올라갔다 하지만은 뭔가 모르게 있잖아. 지금 사람들 구설에도 많이 오르고 자기는 한다 하지만 조금 이렇게 좀 이중성을 띠고 이렇게 왜 편이면 내 편이면은 확실히 챙겨주지만 내 편이 아닌 사람은 있잖아. 끝까지 있잖아. 무릎 뜯어 갖고 있잖아. 그 정리를 하는 그런 딱 그거고 욕심도 많고 욕심도 많고 고집도 세고 삼재지만 운이 좋은 거라고 하시잖아요. 나쁘진 않아. 그 운만 믿고 하면은 탈이 날 수도 있다는 뜻이네요. 사람이 운이 있잖아 들어올 적에는 이렇게 뭔가 모르게 내가 나쁜 기운이 있잖아. 그러면 운 좋을 때는 그 나쁜 그 일이 들어와도 뭔가 모르게 있잖아 피해가고 구렁이 담 넘듯이 넘어가고 그런 식으로 조금 피해가는 경향이 있지. 이분이 뭔가 선생님 말씀대로 권력의 끝판왕 자리까지 가긴 했는데 이분이 원하던 자리에 간 것 같거든요. 근데 그러면 원하는 걸 이룬 거잖아요. 이러면 그 욕심이 좀 사그라들진 않을까요? 욕심이 사그라들진 않지. 욕심이라는 거는 욕심을 한번 내기 시작하잖아. 그러면 이 욕심은 한도 끝도 없는 거야. 사람은 누구나 다 똑같아. 그래도 원하는 바를 조금 이룬 거잖아요. 이분이 저거 가야겠다 꿈꿔온 걸 이룬 건데 그렇다고 해서 뭔가 해소되진 않아요. 이 사람은 있지 참 머리도 비상하고 머리도 좋고 그리고 두뇌 회전이 진짜 엄청 빠른 사람이고 뭔가 모르게 있잖아. 내가 생각을 하고 판단을 했잖아. 그러면 다 바둑판이 장기 말이 다 있어. 그대로 다 있잖아. 판을 짜서 움직이는 사람이지 즉흥적으로 해가지고 하는 사람은 아니야. 항상 계획이 있고 그 계획이 틀에 맞춰가지고 그걸 다 항상 있잖아. 그 성과를 다 이루는 사람이지. 뭔가 전반기의 운세로 봤을 때 이분이 좋으셨는데 지금이 더 좋으실까요? 그 전반기 운세가 더 좋으실까요? 전반기나 후반기나 운이 있잖아 들어왔기 때문에 이 운 저 운 따지기보다는 그냥 있잖아 그냥 있잖아 그 운으로 밀고는 밀고는 가는데 근데 이 뭐라 그래야 되나 이렇게 이게 그림이 한 개가 아니고 그림이 여러 가지야. 이거 수를 한 개 뒀잖아. 그럼 이 수 한 개가 아니고 이 길이 여러 갈래가 있어. 그렇기 때문에 빠져나갈 구멍 다 만들어 놓고 내가 뭐든지 간에 다 판을 짜놔. 그리고 이 사람은 절대로 돈 있는 사람을 좋아하지 돈 없는 사람은 절대 안 좋아해. 그러면은 코앞을 보는 게 아니고 저 멀리를 내다보고 계신 그치. 거예요? 그러니까 너 딱 나한테 몇 감으로 걸렸어. 네가 원하는 게 나한테 안 오잖아. 그럼 너는 그냥 이 사람한테 뒤지는 거야. 한 번 물으면 절대 안 놔줘. 소심해. 보복잖아. 보복심도 강해. 내 말 안 듣지. 내 말 들으면은 가식이라도 어떻게 하든지 내 편이기 때문에 챙겨줘. 이용해 먹고 써먹을 때가 있으니까. 그치만 네가 내 편이 아니잖아. 그리고 네가 나한테 말을 잘못했어. 네가 나를 갈갔어. 그러면 복수가 있잖아. 해야 이 사람은 그게 정리가 돼. 복수가 안 되면 안 돼. 복수심이 엄청 불타. 지금도 그러고 계시긴
그러고 계시고 있어요. 정말 이 사람한테 밑보이면은 그냥 인생 끝장 봐야 돼. 지금 이분이 치워버리고 싶은 건 치워지겠네요. 자기가 원하는 대로 있잖아. 내가 판을 짜놨다 그러잖아. 장기말이 다 있다 그러잖아. 이놈은 여기에 있어야 되고 저놈은 저기에 있어야 되고 다 그게 돼 있어. 요놈 너 나한테 걸렸어. 내가 상대를 안 해도 이놈 시켰어. 어떻게든 상대를 해갖고 그걸 잘라내는 거지. 그럼 이분 성격이 뭐 똑똑하고 계획적으로 다 움직이시면 어디 가서 막 푸대접은 안 받으실 것 같은데 왜 안 받아? 맞아요. 받고 오셨어요. 푸대접 받아. 왜 사람이 있잖아. 내가 있잖아. 아무리 기운이 좋고 있잖아. 내가 운이 좋고 내가 가진 게 있고 있잖아. 아무리 내가 있잖아. 어깨에 힘이 들어간다 하더라도 사람이 있잖아. 우리가 옛날 속담에 벼가 익으면 이것으로 고개를 숙이라 그랬어. 근데 이 사람은 지금 돌아가는 판도를 봤을 적에는 절대로 고개를 숙이는 게 아니고 고개를 더 점점 쳐들었는 거야. 그러면 이 고개를 쳐들으면 이 모강지는 부러지게 돼 있거든. 언젠간 부러지지. 안 부러지지는 않아. 그럼 이분은 지금 정점에 서 계신데 주변 사람들은 어때요? 이분의 권력 때문에 붙어 계시는 걸로 보이세요? 아니면 이분을 진심으로 세워주고 싶어서 있으신 걸로 보이세요? 간신배는 간신배고 정의는 정의고 편이 확실해. 근데 이 사람 주변에는 그 충성하는 사람들도 몇 있겠지만은 그 아닌 사람도 이중성을 띠고 있는 사람들도 많단 말이지. 이 사람 옆에는 간에 붙었다 쓸개에 붙었다 하는 사람들도 많아. 그럼 지금 운이 들어와서 이분이 뭐 잘 되고 계시지만 언젠가는 이분도 뭐 운이 안 좋게 들어오실 때도 있을 거 아니에요. 항상 좋으신 이 사람은 사주 자체에 관이라는 게 있어. 이 관은 있잖아. 내가 높은 자리에 올라가갖고 머리 쓰는 관도 있지만은 이 관은 있잖아. 또 관제라는 거 경찰서나 법원 쪽으로 있잖아. 내가 불려다니고 재판을 받고 내가 또 이제 거기서 이제 좀 운세가 더 나쁘면은 이제 형사를 갇혀야 되는 그런 관이 있잖아. 이 관이 이 사람 사주에는 끼어 있는 거야. 그러다 보니까 이 사람은 뭔가 모르게 지금은 잘 나간다 하지만 나중에 끝에 결말은 있잖아. 안 좋은 그런 부분이 있다 이거지. 그러면 이분 맞아요. 선생님 말씀대로 이 자리에 오르시기 전에도 많았어요. 그런 게 관제 같은 게 많았어요. 근데 결국에 그걸 다 제대로 판결을 받은 건 아니지만 그거를 이기고 운적으로 올라간 거라고 볼 수 있겠네요. 그러면 진짜로 운하고 돈이라 그래. 운하고 돈. 운에다가 안 되는 건 돈으로 삐댔다 이제 이 소리가 나와. 그렇게 해서 무마시키고 이 자리에 올랐다. 그러면 결국에 깨끗하게 올라간 건 아니잖아요. 절대 깨끗하진 않아. 이 사람 인생 자체가 있잖아. 어릴 때부터 성장 과정이 있잖아. 우리가 유년기도 있고 뭐 소년기도 있고 뭐 성년기도 있잖아. 이 사람 인생살이 과정 자체가 있잖아. 완전 드라마틱한 사람이거든. 어릴 때부터 이 사람은 우여곡절이 많았고 삶이 있잖아. 옛날에는 그렇게 잘 살아는 것처럼 보이지는 않아. 좀 형편이 어렵고 힘들게 살았고 거기에 있잖아. 우여곡절도 많았고 나쁜 짓도 좀 했고 어릴 때부터 이 사람은 그 관이란 걸 끼고 살아는 사람이야. 그래서 어릴 때도 뭔가 모르게 있잖아요. 좀 경찰서라든가 이런 데 좀 불려 다녔고 뭐 재판도 받으러 다니고 이런 식으로 좀 그랬고 이 사람은 이 뭔가 모르게 배움에도 있잖아. 내가 공부라든지 이런 배움에도 갈망이 엄청 큰 사람이거든. 그래서 이 사람은 뭐를 생각을 하고 목적을 딱 하잖아. 그럼 그 목적을 꼭 달성하는 사람이야. 무서운 사람이지. 알겠습니다. 누군지 알려드리고 좀 더 질문해볼게요. 이분은 지금 대통령이신 이재명 님이에요. 응? 아유, 잘 봐야지. 뭔가 지금은 뭐 잘 하시고 계시지만 탈이 난다면 어떤 갑자기 뒤통수에 소름 쫙 올라오는 게 머리카락 쭉 서버린다. 탈이 난다면 어떤 부분에서 탈이 나실 것 같으세요? 이제 뭐 어떤 부분이야. 지금은 전부 다 눈 감고 귀 닫고 전부 다 이렇게 하고 있지만 시간이 지나고 사람이 있잖아. 왜 내가 꼭 백로라고 안 밝히고 내가 까마귀라고 안 밝혀도 시간이 지나가면은 어느 게 까만 건지 어느 게 허연 건지는 답은 나와 있거든. 뭐 선과 악이 있다 하면은 선은 있잖아. 당장 드러나진 않지만은 언젠가 나중에는 또 거기에 대한 복을 받는단 말이지. 또 악도 또한 마찬가지야. 악을 행하잖아. 그럼 그 악의 끝은 또 악인 거야. 그러니까 내가 파당 구덩이에 내가 있잖아. 빠지는 택이 돼버리는 거지. 그러면은 자기 께 결국은 자기가 당하는
욕심은, 그러니까 욕심은 항상 화를 부르게 돼 있어. 그 욕심 끝에는 화야. 그러면 어떻게 되겠어? 지금 다 못했는 그렇죠. 숙제를 나중에 가면 밀린 숙제를 한꺼번에 다 받겠지. 지금의 누군가처럼 가시겠네요, 그러면. 그러니까 안 간다는 소리는 안 나와. 그리고 뭔가 모르게 있잖아. 지금 많이 시끄럽잖아. 맞아요. 자체가 시끄럽잖아. 맞아요. 그리고 이 사람 자체도 있잖아. 이 구설이 많이 따르는 사주거든. 항상 이 사람 주변은 시끄러워. 항상 정리정돈이 안 돼. 왜? 전부 다 있잖아. 진심보다는 욕심이 많기 때문이야. 그리고 내가 이제 이분이 이제 이 대통령님께서 이제 앞으로 있잖아. 하고자 하는 일이 엄청 많을 거 아니야. 근데 이분은 있잖아. 돈 많은 사람이 좋지 돈 없는 사람은 싫어하는 사람이야. 자기 목적을 달성하기 위해서는 물불을 안 가린다는 거지. 그 또한 이제 모든 게 국민 민생 자원이라든지 이렇게 지금 우리한테 조금 이렇게 돈 주는 거 있잖아. 맨 그것도 따지고 보면 우리 주머니에서 나갈 세금이란 말이지. 그 세금이 여기저기 다 포함되고 이거 올라쁘고 저거 올라쁘고 이런 식으로 있잖아. 어떻게든 해갖고 나가는 돈은 우리한테만 걷어서 갈 거란 말이야. 그쵸. 자기 돈을 부담하는 거 아니잖아. 맨 나라 돈 갖고 우리한테 인심 쓰는 거 아니나. 그쵸. 그러면 막말로 말해서 지금 우리나라 빚도 많은데 그 빚 많은 데에다가 또 이것까지 풀었으면 그 빚이 더 빚으로 졌는 거 아니야. 빚에 빚인 거잖아. 맞아요. 사람이 있잖아. 돈이라 하는 건 있잖아. 내가 있잖아. 갖고 있으면 더 갖고 싶은 게 돈이야. 빚 또한 있지. 내가 지금 이만큼 있지만 빚이 한번 생기면 빚도 한도 끝도 없는 거야. 빚에 빚이 생기는 거야. 똑같은 이치잖아. 근데 지금 보기에는 우리를 생각하고 뭘 해주는 것 같지만은 절대로 있잖아. 이거는 우리를 위한 게 아니고. 그리고 지금 전부 다 자, 한번 이 자리에 올라갔는지 얼마나 됐어? 시간이 됐잖아. 근데 아직도 정치 싸움하고 있고, 아직도 네 편 내 편 가리면서 싸움을 하고 있는데, 어떻게 조용할 수가 있겠느냐고. 그렇죠. 누가 하나 양보를 해야 되는데, 그 누구도 양보하는 사람이 없고, 전부 다 머리 뜯고 싸우는 그거, 어떻게 하든지 꼬투리 잡을만 하고 있으니 뭐가 되겠느냐고. 그렇죠. 그거 시끄럽지, 조용할 날이 없지. 심지어 지금도 대법원장 사퇴하라고 하고 있잖아요. 그 민주당 쪽에서 하고 있는데 솔직히 대통령실에서 국민의 뜻이 이러니까 사퇴하라 그런 의견을 잘 안 내잖아요. 근데 그런 의견을 냈어요. 그러니까 우리나라 공산당 된다고. 나는 공산당이 싫어요 된다고. 진짜로. 요새 살인사건 얼마나 많어. 많죠. 진짜 엄청 많고 우리나라 지금 사람들 여행 갔다가 납치되는 사람들은 또 얼마나 많어. 임신매매 지금 갑자기 임신매매도 막 해. 지금 있잖아 상황이 안 벌어지던 상황 없었던 상황이 있잖아. 솔직히 이분 되고 나서 지금 있잖아 엄청 나라가 혼란에 빠졌는 건 사실이거든. 사건 사고 안 끊이지. 살인사건 많이 나지. 내가 분명히도 작년에 동짓달이 온 볼적에 올해는 사건 사고도 많고 엄한 사람 목숨 많이 죽어나가고 분명히도 있잖아 불바람에 비바람에 분명히도 있잖아 가뭄에 엄청 있잖아 자연재해든지 뭐든지 간에 우한이 우리나라에 많이 다친다 그랬어. 근데 해운 자체도 을사스러운 그 말 그대로 진짜 지금 해 자체가 을사스럽단 말이야. 그렇죠. 올해가 지나고 내년이 돼야 조금 이렇게 좀 모든 게 좀 자리가 잡히고 온기가 잡히는 거단 말이지. 그러면 지금 우리가 어떻게든지 피싸움을 했든 칼싸움을 했든 어떻게 해갖고 싸워갖고 그 자리에 올라갔잖아. 그러면 우리를 위해서 조금 이렇게 펼쳐줬으면 참 감사하고 우러러 볼 건데 지금 상황은 자기들 입속 차리기 바빠서 자기들만 싸우고 있는 거 자기 주머니 채우기 바쁘단 말이야. 그러면 누가 자기들을 환영을 하고 이뻐하고 그걸 하겠느냐고. 우린 지금 힘들어. 안동에 공포 유령 도시 돼가고 있어. 빈점포가 많아. 맛집이라고 소문나는 집도 가게 있잖아 맛수도 못하고 손님 있잖아 한 테이블도 못 받고 장사한다고 음식 이거 먹고 제대로 많이 해놔놓고는 한 개 팔지도 못하고 간다 그러잖아. 그 정도로 좀 경기가 어렵다고. 근데 그거는 돌아보지는 않고 맨날 저러고 쌈박질만 하고 있으니까 나라 꼴이 어째 되겠느냐고. 좀 그게 조금 내 개인적인 그 생각에서 그게 조금 좀 안타깝고 좀 속상하고 좀 그러네. 그래도 대통령이 되셨으니까 조금은 자기 욕심 그러기 힘들겠지만 자기 욕심을 좀 넣어두고 국민을 생각하고 나라를 생각하셔야 될 것 같은데 그런 분을 위해서 저 한번 정신 차리라고 말씀 한번 해주세요. 뭐 정신 차려 말해. 우리 전부 다 민주당 되고 공산당 되면은 다 잘 먹고 잘 살 수 있어. 공산당 하면 돼. 민주당 하면 돼. 공산당 싫다고 그리고 다 민주당에 당원 되고 민주당에 다 그거 가면은 자기 편 되면은 다 있잖아. 다 있잖아. 자기 편은 다 잘해.
그 민주당 편하면 돼.